ألا يا ساكن القصر المعلى، ستدفن عن قريب في التراب. له ملك ينادي كل يوم، ألا يا ساكن القصر المعلى، ستدفن عن قريب في التراب. موت كأس كل ناس شارب، قبر بيت كل ناس داخل. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অনাদি অনন্ত অফুরন্ত শুকরিয়া আদায় গরি যে আল্লাহ দয়া গরি মেহেরবানি গরি দ্বীনি মজলিস, ঈমানি জলসা, জন্নতি বাগানর মধ্যে আল্লাহ পাক আঁরারে মুসলমান অকলর উগ্গা বড় জমাআত একত্রিত অইবল্লাই তৌফিক দান গইজ্জে এবং সাথে সাথে কিছু দ্বীনি ঈমানি আলোচনা গরিবল্লাই এবং ফুনিবল্লাই আল্লাহ পাক রব্বুল আলামিনে যে তৌফিক দিয়ে, এ হতাল্লাই বেগ্গুন আল্লাহর হাছে শুকুর আদায় গরি, আলহামদুলিল্লাহ। কোরআনে কারীমর যে আয়াত আঁই তেলাওয়াত গইজ্জি, এই আয়াত ইবার মধ্যে আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমাদ্দে, كل نفس ذائقة الموت। দুনিয়ার যত মানব আর দানব আছে, বেগ্গুনত্তুন একদিন না একদিন মউতর স্বাদ গ্রহণ গরা ফরিবো, মৃত্যুর ফিয়ালা বেগ্গুনত্তুন ফান গরা ফরিবো। দুনিয়ার মধ্যে এন হনো মানুষ নাই, যিবা দুনিয়ার মধ্যে থাইত ফারিবো। এরিম্মা হনো মানুষ নাই, এরিম্মা হনো প্রাণী নাই। বেগ্গুনত্তুন অবশ্যই অবশ্যই যে এক্কান নির্দিষ্ট সময়র মধ্যে আল্লাহ পাকে যেঁত্তে মউত ঠিক গরি রাইক্কে, ইয়ার আগেও ন অইবো, ফরেও ন অইবো। যে টাইমর মধ্যে আল্লাহ পাকে ঠিক গরি রাইক্কে, এই সময়র মধ্যে আঁরাত্তু বেগ্গুনত্তুন কবরর মাইধ্যে যাগই ফরিবো। বাঁচনর হনো উপায় নাই। দুনিয়ার বউত সম্প্রদায় আল্লাহ পাকরে অস্বীকার গরে, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে অস্বীকার গরে, কিন্তু দুনিয়ার মধ্যে এন হনো মানুষ ফা ন যা, মউতরে অস্বীকার গরে দে এইল্লা হনো মানুষ ফা ন যা। দুনিয়ার সমস্ত মানুষে এ হতা মানি লয় দে যে একদিন না একদিন আঁত্তু অবশ্যই অবশ্যই মৃত্যুবরণ গরা ফরিবো, অবশ্যই আঁত্তু একদিন না একদিন দুনিয়া ইয়ান ছাড়ি চলি যাগই ফরিবো। দুনিয়া যদি থাকার জায়গা অইতো দে অয়, তইলে আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম থাই ফাইত্তো। যার উসিলায় আল্লাহ পাকে আসমান বানাইয়ে, যার উসিলায় আল্লাহ পাকে জমিন বানাইয়ে, চন্দ্র বানাইয়ে, সূর্য বানাইয়ে, আরশ বানাইয়ে, কুরসি বানাইয়ে, লৌহ বানাইয়ে, কলম বানাইয়ে, সিদরাতুল মুনতাহা বানাইয়ে, দুনিয়ার সমস্ত কিছু আল্লাহ পাকে যার উসিলায় বানাইয়ে। হাদিসে কুদসিত আল্লাহ পাকে ফরমাদ্দে, ও আঁই যদি আঁর নবী মুহাম্মদরে ন বানাইতাম দে অয়, আঁই দুনিয়ার হনো জিনিস ন বানাইতাম, এমনকি আঁই হনো পয়গম্বর পর্যন্ত ন বানাইতাম। সুবহানাল্লাহ। তইলে আঁরার নবী দুনিয়ার মধ্যে যদি হনিকিয়া থাইত ফাইত্তো দে অয়, ইবা আঁরার নবী। چو ختم الانبیا ہم رفت، کس باقی نمی ماند، بجز ذات مقدس قادر قیوم صمدانی۔ দুনিয়ার মধ্যে যদি হনিকিয়া থাই ফাইত্তো দে অয়, ইবা আঁরার নবী হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যার উসিলায় আল্লাহ পাকে আসমান বানাইয়ে, যার উসিলায় আল্লাহ পাকে জমিন বানাইয়ে, পাহাড় বানাইয়ে, চন্দ্র বানাইয়ে, সূর্য বানাইয়ে, আরশ বানাইয়ে, কুরসি বানাইয়ে, লৌহ বানাইয়ে, কলম বানাইয়ে। এই নবী যদি দুনিয়ার মধ্যে, আল্লাহু আকবার, দুনিয়াত্তু গিয়ে যায়, তইলে আঁরাত্তু অবশ্যই অবশ্যই দুনিয়া ইয়ান ছাড়ি একদিন না একদিন অবশ্যই অবশ্যই আঁরাত্তু কবরর মধ্যে যাগই ফরিবো। موت كأس كل ناس شارب، قبر بيت كل ناس داخل، قبر بيت كل ناس داخل। মুসলমান, আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদর মধ্যে বয়ান ফরমাদ্দে, "كل نفس ذائقة الموت"। ও আঁর বন্দা অল, দুনিয়ার সমস্ত মানুষ বেগ্গুনরে আল্লাহ পাকে এক্কান মেসেজ দের। ও আঁর বন্দা অল, তোঁয়ারা বেগ্গুনত্তুন একদিন না একদিন দুনিয়া ইয়ান ছাড়ি, অবশ্যই অবশ্যই তোঁয়ারাত্তু দুনিয়া ইয়ান ছাড়া ফরিবো। হনকিয়া দুনিয়ার মধ্যে বাঁচি থাই ফাইত্তো ন। হনকিয়া বাঁচি থাই ন ফারিবো, বেগ্গুনত্তুন নির্দিষ্ট সময়র মধ্যে একদিন না একদিন যাগই ফরিবো। মউত যিয়ান আছে ইয়ান, ইমানদারর মউত এবং কাফেরর মউতর মধ্যে অনেক পার্থক্য আছে। ইমানদার যারা আছে, আল্লাহ পাকর প্রিয় বন্দা যারা আছে, ইতারার রুহ যেত্তে নাকি আজরাইল আলাইহিস সালাতু ওয়াস সালামে, আল্লাহু আকবার, কবজ গরিবল্লাই আইবো, হয়তো হইল্লা আসান ভাবে ইমানদারর রুহ কবজ গরিবো হই ফারন নি? হয়তো উগ্গা ঘড়ার মধ্যে পরিপূর্ণ ফানি, ঘড়া ইবা উঁদ গরি দিলে যে হম সময়র মধ্যে, আল্লাহু আকবার, ফানি নিচে ফরি যাইবোই, জমিনর মধ্যে ফরি যাইবোই। এরিম্মা মউতর একজন ইমানদারর রুহ যেত্তে নাকি আজরাইল আলাইহিস সালাতু ওয়াস সালামে বাইর গরিবো, ইয়াত্তু আরো আসান ভাবে ইমানদারর রুহ বাইর গরিবো। সুবহানাল্লাহ। موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا غور جانے کے لیے، کون ہوگا یار تیرا غور جانے کے لیے۔ আর কাফের মুশরিক যারা আছে, ইতারার রুহ কেনগরি বাইর গরিবো? হঅ দে উগ্গা জিয়াতা ছঅলর মধ্যে, উগ্গা জিয়াতা ছঅলর ভিতর ফোঁয়ারে লক্ষ লক্ষ কোটি কোটি কেঁডা যদি একসাথে গলাই দিয়া যায়, আবার কেঁডা উন বেগ্গুন একসাথে যদি বাইর গরা যায়, হঅ দে যে ফরিমাণ হষ্ট অইবো, উগ্গা কাফেরর রুহ যেত্তে নাকি আজরাইল আলাইহিস সালাতু ওয়াস সালামে বাইর গরিবো, ইয়াত্তু আরো কোটি কোটি গুণ বেশি হষ্ট অইবো। বড় গরি হঅ না, নাউজুবিল্লাহ। موت کو سمجھا ہے غافل اختتامِ زندگی، در حقیقت ہے یہی صبحِ دوامِ زندگی، در حقیقت ہے یہی صبحِ دوامِ زندگی۔ মুসলমান, একদিন না একদিন মউত আইবো। ইমানদারর মউত একদম আসান ভাবে অইবো। আর কাফের মুশরিক যারা আছে, ইতারার মউত অনেক ভয়ঙ্কর আকার অইবো। আল্লাহ পাকর প্রিয় বন্দা যারা আছে, আল্লাহ পাকর প্রিয় ইমানদার বন্দা যারা আছে, ইতারা, ও মুসলমান ইমানদারগণ, মউতরে তোয়া দে। یہی آہوازاری سے مقصود کیا ہے؟ لقائے خدا ہے، رضائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے، کہ دار اللقا ہے، مقام الرضا ہے۔ আল্লাহ পাকর প্রিয় বন্দা যারা আছে, ইতারা মউত আইলে খুশি। হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু যেত্তে নাকি বলে মউতর বিছানার মধ্যে, হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুর বিবিয়ে উগ্গা শব্দ হঅর, ওয়া হুজনা, ওয়া হুজনা, হায়রে পরেশানি, হায়রে পরেশানি। হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু যেত্তে নাকি শব্দ ইবা ফুনিলো, হযরত বেলালে নিজর বিবিত্তুন ফুছার লদ্দে, ও বিবি, অনে কি হইলান দে? হঅদ্দে ওয়া হুজনা ন হইয়ো, ওয়া ফরহা বুলি হঅ। হায়রে খুশি, হায়রে খুশি। মানুষ অলে ফুছার লইলো, ও বেলাল, মানুষ অল মৃত্যুর অবস্থার মধ্যে, মউতর টাইমর মধ্যে মানুষ বেগ্গুন পরেশানির মধ্যে থাকে, দুনিয়া ছাড়ি যাইবোই, বিবি বাইচ্চা, আত্মীয় স্বজন বেগ্গুনরে ছাড়ি কবরর মধ্যে যাইবোই। এ হারনে মানুষ বেগ্গুন চিন্তিত থাকে, মানুষ বেগ্গুন পরেশানির মধ্যে থাকে, অনে এত খুশি কিয়া অইলান? হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু জোয়াব দেদ্দে, কি হই ফারন নি? غدا ألقى الأحبة محمدا وحزبا. غدا ألقى الأحبة محمدا وحزبا. হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, ও মানুষ অল, আঁই এত খুশি কিয়ল্লা হই ফারন নি? বউত দিন অই যার গই দে, আল্লাহ পাকর নবীর সাথে সাক্ষাৎ নঅর, হযরত আবু বকর সিদ্দিকর সাথে সাক্ষাৎ নঅর, হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর সাথে সাক্ষাৎ নঅর, হযরত ওসমান গনি রাদিয়াল্লাহু তাআলা আনহুর সাথে সাক্ষাৎ নঅর, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর সাথে সাক্ষাৎ নঅর। আজিয়া সুবর্ণ সুযোগ, আল্লাহ পাকর মউত অইতে দেরি অইবো, পয়গম্বর খোদা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাথে সাক্ষাৎ অইতে দেরি ন অইবো, আবু বকর সিদ্দিকর সাথে সাক্ষাৎ অইতে দেরি ন অইবো, হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর সাথে সাক্ষাৎ অইতে দেরি ন অইবো, হযরত ওসমান গনি রাদিয়াল্লাহু তাআলা আনহুর সাথে সাক্ষাৎ ন অইবো, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর সাথে সাক্ষাৎ অইবো। ইয়াত্তু আরে খুশির সংবাদ আর কি অইত ফারে? সুবহানাল্লাহ। رہ گیا رسم عزا روح بلالی نہ رہی، رہ گیا رسم عزا روح بلالی نہ رہی، فلسفہ رہ گیا تلقین غزالی نہ رہی۔ আজান দেওয়ার কথা আছে, নাই বেলালির প্রাণের সাড়া। ফলসফা আর থাকলে কি হয় গজালিরও শিক্ষা ছাড়া। মউতর বিছানাত বিবিয়ে হদ্দে, ওয়া হুজনা, হায়রে পরেশানি, হায়রে পরেশানি। হযরত বেলাল হদ্দে, ওয়া হুজনা ন হইয়ো, ওয়া ফরহা হঅ, হায়রে খুশি। কি খুশির হতা ইয়া? বউত দিন অই যার গই দে আল্লাহর পয়গম্বরর সাথে সাক্ষাৎ নঅর। আজিয়া মউত অইতে দেরি অইবো, পয়গম্বরর সাথে সাক্ষাৎ অইতে দেরি ন অইবো। ইয়াত্তু আরে খুশির সংবাদ আর কি অইত ফারে? সুবহানাল্লাহ। এহন মুসলমান ইমানদারগণ, আল্লাহ পাকর প্রিয় বান্দা যারা আছে, তারা মউতরে তোয়াদে। আল্লাহু আকবার। হাদিসে পাকত আল্লাহ পাকর নবী বয়ান ফরমাইয়ে দে, হদ্দে মউত যিয়ান আছে ইয়ান ইমানদারল্লাই বলে হাদিয়া স্বরূপ। সুবহানাল্লাহ। এহন আল্লাহ পাকর প্রিয় বান্দা যারা আছে, ইতারা মউত আইলে খুশি। ফটিয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি মউতর হয়েক দিন আগে বলে হদুন শের ফরের, خرما روز که زی منزل ویرا بروم، خرما روز که زی منزل ویرا بروم، راحت جان طلبم وز پی جانا بروم. মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি আল্লাহ পাক রব্বুল আলামিনর দরবারর মধ্যে হাঁদের, আয় আল্লাহ, আঁই ওই দিন্নানর অপেক্ষার মধ্যে আছি, যেদিন আঁরে মানুষ অলে বেগ্গুন হাইক্যাত গরি নিবোই। সারা দুনিয়ার মানুষ বেগ্গুন আমি মুফতি আজিজুল হক রহমতুল্লাহি আলাইহিল্লাই হাঁদিবো, কিন্তু আমি আজিজুল হক আইস্যুম। সুবহানাল্লাহ। خرما روز که زی منزل ویرا بروم، خرما روز که زی منزل ویرا بروم، راحت جان طلبم وز پی جانا بروم. মুসলমান ইমানদারগণ, এতল্লাই আল্লাহ পাকর প্রিয় বান্দা যারা আছে, তারা মউতর বিছানার মধ্যে আছে দে। ও মুসলমান, উগ্গা বড় বড় বুজুর্গ আছিল, ইবা হনদিন ন আসে। মুরিদান অলে হদ্দে, হুজুর, অনে হনদিন ন আসন কা? হদ্দে, আঁই কেনগরি আইস্যুম? আঁর সামনে কবর, আঁর সামনে হাশরর ময়দানর মতো ভয়ঙ্কর অবস্থা। ফুলসিরাত আঁর সামনে, জাহান্নাম আঁর সামনে, আঁই কেনগরি আইস্যুম? তোঁয়ারা যদি আল্লাহ পাক রব্বুল আলামিনে যদি দাহা দয়, ফরে দেইলে দেইত ফারিবা। ওই বুজুর্গ ইবা যেত্তে নাকি মউতর বিছানত, মউতর বিছানর মধ্যে বলে ওই বুজুর্গ ইবার মুখত্তুন হাসি বাইর অই গিয়ে। সুবহানাল্লাহ। ডক্টর ইকবালে ইমানদারর নিশানা বয়ান গরের, نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرگ آمد تبسم بر لب اوست، چو مرگ آید تبسم بر لب اوست. ডক্টর ইকবাল ইমানদারর নিশানা বয়ান গরেদ্দে। অদে ইমানদারর নিশানাটি বলতেছি ভাই তোদের তরে। ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে। মৃত্যুকালে হাসি মুখে মৃত্যুকে যে বরণ করে। মুসলমান, এই বুজুর্গ ইবা দুনিয়াত থাইতে হনোদিন ন আসে। মুরিদান অল হুজুর, অনে হনোদিন ন আসন কা, অনরা জাগি আঁই হনোদিন ন দেইক্যুম নিকি? আঁরা হনোদিন ন দেইক্যুম নিকি? বুজুর্গ ইবা হদ্দে, আল্লাহ পাকে যদি বাঁচাই রাখে, তোঁয়ারা দেইলে দেইত ফারিবা। ওই মউতর বিছানার মধ্যে সাথে সাথে ইবার মুখত্তু আশারি বাইর গিয়ে, সুবহানাল্লাহ। নিশানে মর্দে মোমেন বা তো গোয়ম, নিশানে মর্দে মোমেন বা তো গোয়ম, তো মর্গ আমদ তবস্সুম বর লবে উস্ত, তো মর্গ আমদ তবস্সুম বর লবে উস্ত। মুসলমান, আরেকজন বড় আল্লাহর ওলি, হযরতে জুনাইদে বাগদাদি রহমতুল্লাহি আলাইহি। হযরতে জুনাইদে বাগদাদি রহমতুল্লাহি আলাইহি মউতর বিছানত, মউতর বিছানর মধ্যে বলে আল্লাহ পাকর নামে জিকির গরের। আল্লাহু আল্লাহ, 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 আল্লাহু আল্লাহ। মউতর বিছানর মধ্যে বলে হযরতে জুনাইদে বাগদাদি রহমতুল্লাহি আলাইহি আল্লাহ পাকর নামে জিকির গরের। মুরিদান অল যারা ফাশে আছিল, ইতারা ফুছার লর, হুজুর, অনে ফুরা জীবন এই ফাগলামি ইন গইল্লান, অনে মউতর বিছানর মধ্যে আইয়েনে, মউতর বিছানর মধ্যে আইয়েনে অনে ফাগলামি শুরু গরি দিয়ন। অনে এক্কা গরি আঁরার লই হতা ন হইবান নিকি? হযরতে জুনাইদে বাগদাদি রহমতুল্লাহি আলাইহি, হযরতে জুনাইদে বাগদাদি রহমতুল্লাহি আলাইহি মুরিদান অলরে হদ্দে, ওবা, আঁই দেখিদ্দে, কিরামান কাতিবিনে আঁর আমলনামা বন্ধ গরি ফেলাইয়ে, কিরামান কাতিবিনে আঁর আমলনামা বন্ধ গরি ফেলাইয়ে, আঁই সময় ন ফাইয়ুম, আঁই যেতন ফইয্যন্ত বাঁচি আছি, এতন ফইয্যন্ত এক্কা গরি আল্লাহ পাকর নাম এক্কা গরি জফি লইদ্দি, সুবহানাল্লাহ। নিশানে মর্দে মোমেন বা তো গোয়ম, নিশানে মর্দে মোমেন বা তো গোয়ম, তো মর্গ আমদ তবস্সুম বর লবে উস্ত, তো মর্গ আমদ তবস্সুম বর লবে উস্ত। মুসলমান, উজানি মাদ্রাসার প্রতিষ্ঠাতা হযরত কারি ইব্রাহিম রহমতুল্লাহি আলাইহি, হযরত কারি ইব্রাহিম রহমতুল্লাহি আলাইহি, ইবা যেত্তে নাকি মউতর বিছানত, ইবা মউতর বিছানর মধ্যে বলে শুধু সালাম গরের, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সালামর জওয়াব দের, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। মুরিদান অলে ফুছার লর, হুজুর, এডে অনে হারে সালাম দিতে লাইগ্যন, হার সালামর উত্তর অনে দিতে লাইগ্যন? হযরত কারি ইব্রাহিম রহমতুল্লাহি আলাইহি, হযরত কারি ইব্রাহিম রহমতুল্লাহি আলাইহি ওই মুরিদান অলরে হদ্দে, ওবা, আঁই তোঁয়ারা হনিকিয়ারে সালাম গরিদ্দে নয়, আঁই তোঁয়ারা হনিকিয়ারে সালাম গরিদ্দে নয়, আঁই দেখিদ্দে আঁর মউত, কিছুক্ষণ ফরে আঁর মউত অইবো। আল্লাহ পাকর নবী হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আঁরে বারাই লইবল্লা আইস্যে। আঁই আল্লাহ পাকর নবী হযরত ইব্রাহিম আলাইহিস সালামরে সালাম দির। আঁই আল্লাহ পাকর নবী হযরত মুসা পয়গম্বররে আঁই সালাম দির। আঁই আল্লাহ পাকর নবী হযরত ঈসা আলাইহিস সালাতু ওয়াস সালামরে আঁই সালাম দির। বড় গরি হইবেন সুবহানাল্লাহ, আল্লাহু আকবার। এই আল্লাহ পাকর প্রিয় বান্দা যারা আছে, ইতারা মউতরে তোয়াদে, মউত আইলে ইতারা খুশি। হযরত বোয়ালি সাহেব রহমতুল্লাহি আলাইহি, পটিয়া মাদ্রাসার, ইবা বলে মউতর বিছানত, মানুষ অলে ফুছার লর, হুজুর, অনত্তু কেন লাগের? হদ্দে ওবা, বেশি খুশি লাগের, বেশি খুশি লাগের। এতদিন আছিলাম দে ফরর বাড়িত নি, গিয়া যাইগি দে আসল বাড়িত। সুবহানাল্লাহ। দুনিয়া কি নিজর আসল ঘর নয়, আসল ঘর হডে? আখেরাতত। এই আল্লাহ পাকর প্রিয় বান্দা যারা আছে তারা এই মউতরে তোয়াদে, মউত আইলে খুশি, হারন কিয়া? মউত অইতে দেরি, আল্লাহ পাকর সাথে সাক্ষাৎ অইবো। পয়গম্বর হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাথে সাক্ষাৎ অইবো। তইলে یہی آہ و زاری سے مقصود کو کیا ہے؟ لقائے خدا ہے، رضائے خدا ہے، لقائے خدا ہے، رضائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے، کہ دار اللقا ہے، مقام الرضا ہے۔ মুসলমান, আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, كل نفس ذائقة الموت، كل نفس ذائقة الموت। আল্লাহ পাক রব্বুল আলামিন এই আয়াত ইবার মাধ্যমে সারা দুনিয়ার মানুষ বেগ্গুনরে এক্কান মেসেজ দের। দুনিয়ার যত মানব আর দানব আছে, দুনিয়ার যত মানব আর দানব আছে, বেগ্গুনত্তুন একদিন না একদিন মউতর স্বাদ যিয়ান আছে ইয়ান বেগ্গুনত্তুন গ্রহণ গরা ফরিবো। দুনিয়ার মধ্যে হইগিয়ে থাই ন ফারিবো। বেগ্গুনত্তুন অবশ্যই অবশ্যই এই দুনিয়া ইয়ান ছাড়ি, একদিন না একদিন দুনিয়া ইয়ান ছাড়ি বেগ্গুনত্তুন যাগই ফরিবো। موت كأس كل ناس شارب، موت كأس كل ناس شارب، قبر بيت كل ناس داخل। আরে, মউত যেঁত্তে আইবো, 1 সেকেন্ড আগেও ন আইবো, 1 সেকেন্ড ফরেও ন আইবো। যে টাইমর মধ্যে মৃত্যু, এই টাইমর মধ্যে যদি আঁরা 120 তালাত, 120 তালার একদম উঅরর রুম যিবা আছে, একদম উঅরর রুম যিবা আছে, ইবার মধ্যে যদি আঁরা যাই গই, তইলে আজরাইল আঁরে লন ন ফাইবর লাই, এইল্লা গরি যদি আঁরা বাঁচিতো যাই গই, মউতত্তুন হনিক্কা বাঁচি ফাইত্তাম ন। অবশ্যই, অবশ্যই, এই দুনিয়া ছাড়ি আঁরাত্তু যা ফরিবো। তইলে মুসলমান ইমানদারগণ, দুনিয়া ইয়ান যেতে নাকি একদিন না একদিন, যেহেতু দুনিয়া ইয়ান একদিন না একদিন ছাড়ি আঁরাত্তু যা ফরিবো। ও মুসলমান, দুনিয়ার মধ্যে থাইতে অইতে আঁরা বেগ্গুনত্তুন কবরল্লাই প্রস্তুতি গ্রহণ গরা ফরিবো। হাশরল্লাই বুলি আঁরাত্তু প্রস্তুতি গ্রহণ গরা ফরিবো দুনিয়ার মধ্যে থাইতে অইতে। ও মুসলমান, আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদর মধ্যে বয়ান ফরমার, أفحسبتم أنما خلقناكم عبثا। ও দুনিয়ার মানুষ অল, তোঁয়ারা কি মনে গরিগো নাকি, তোঁয়ারা কি ধারণা গইজ্জো নাকি, আঁই আল্লাহ তোঁয়ারারে অনর্থক, হনো উদ্দেশ্য ছাড়া, হনো উদ্দেশ্যবিহীন আঁই আল্লাহ তোঁয়ারারে সৃষ্টি গইজ্জি, এইল্লা তোঁয়ারা মনে গইজ্জো নাকি? ও বন্দা, নয়, নয়, আঁই আল্লাহ পাক রব্বুল আলামিন তোঁয়ারারে বানানোর উদ্দেশ্য, তোঁয়ারারে বানানোর উদ্দেশ্য অইলদে কি এক্কান, ইয়ান অইলদে কি, আমি আল্লাহ পাকর গোলামি গরিবল্লাই তোঁয়ারারে আঁই আল্লাহ বানাইয়ি। বানাইয়ি দে কিয়ল্লাই হন চাই? আল্লাহ পাকর গোলামি গরিবল্লাই। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ পাক রব্বুল আলামিন।